ই ঘটনার বাদে আল্লায় ইব্রাহিমর এক পরীক্ষা লইলা। আল্লায় তানরে ডাক দিলা, "ইব্রাহিম।" তাইন জুয়াব দিলা, "অউ নু আমি।" মাবুদে ফরমাইলা, "তুমার ফুয়ারে, যারে তুমি অত মহব্বত করো, হউ খাছ মায়ার ফুত ইসহাকরে লইয়া তুমি মরিয়া এলাকাত যাও। হখানো যে ফাড়র কথা আমি তুমারে কইমু, এর উফরে তারে নিয়া জালাইল কুরবানি দেও।" তেউ ইব্রাহিমে ফজরে উঠিয়া গাধার ফিঠিত গদ্দি লাগাইয়া তান ফুয়া ইসহাক, দুইজন গুলাম আর জালাইল কুরবানির লাগি লাকড়ি কাটিয়া লইয়া, যে জাগার কথা আল্লায় তানরে কইছলা, হবায়দি রওয়ানা অইলা। তিন দিনর দিন ইব্রাহিমে চউখ তুলিয়া চাইতেউ দূরই থাকি হউ জাগাখান দেখলা। অউ তান গুলাম অকলরে কইলা, "তুমরা গাধাটা লইয়া অনো উবাও। আমি আর আমার ফুয়া হনো গিয়া এবাদতি শেষ করিয়া হারলে তুমরার গেছে আইমু।" ইব্রাহিমে জালাইল কুরবানির লাকড়ির আটা তান ফুয়া ইসহাকর কান্দো তুলিয়া দিয়া নিজে আগুইনর ফাতিল আর ছুরি লইয়া দুইওজনে সামনর বায় আগুয়াইলা। অউ ইসহাকে তান বাফরে কইলা, "বাবা।" তাইন কইলা, "কিতা রে বাফ, কও।" ইসহাকে কইলা, "ইনো তো লাকড়ি আর আগুইন আছে, তে কুরবানির মেড়া বাইচ্চা কুয়াই?" তাইন জুয়াফ দিলা, "বাবারে, কুরবানির লাগি আল্লায় নিজেউ মেড়া বাইচ্চা জুগাইবা।" অতা মাতি মাতি তারা আগুয়াই গেলা। আল্লার পছন্দর জাগাত পৌঁছিয়া ইব্রাহিমে কুরবানিখানা বানাইয়া লাকড়ি হাজাইলা। বাদে নিজর ফুয়া ইসহাকরে বান্দিয়া অউ দারুর উফরে হুতাইলা। আর তাইন নিজর ফুয়ারে কুরবানির লাগি ছুরি আতো লইলা। অউ মাবুদর ফিরিস্তায় আসমান তনে তানে ডাক দিলা, "ইব্রাহিম, ও ইব্রাহিম।" তাইন কইলা, "অউ নু আমি।" ফিরিস্তায় কইলা, "ফুয়াগুর বায় তুমার আত তুলিও না, তারে আর কুন্তাউ করিও না। তুমি যেন আল্লারে ডরাও, ইতা বুঝা গেছে। কারণ আমারে তুমার ফুয়া, তুমার খাছ মায়ার ফুয়া দান করতেও নাখুশ অইছো না।" ইব্রাহিমে চউখ তুলি চাইয়া দেখইন, তান খরে একটা দুম্বা আর তার হিং জঙ্গলর মাঝে আটকি রইছে। অউ তাইন গিয়া দুম্বাটা আনিয়া নিজর ফুয়ার বদলা জালাইল কুরবানি দিলা। মাবুদর ফিরিস্তায় আসমান তনে হিরবার ইব্রাহিমরে ডাকিয়া কইলা, "হুনো, মাবুদে কইরা, তুমি অলা করলায়, তুমার ফুয়ারে, তুমার খাছ মায়ার ফুয়ারে দান করতেও নারাজ অইলায় না, এরলাগি আমি মাবুদে কসম করিয়া কইয়ার, আমি নিশ্চয় তুমারে বরকত নাজিল করমু, তুমার বংশরে আসমানর তেরা আর দরিয়ার চরর বালুর লাখান বেহিসাব করমু। তুমার বংশয় তারার দুশমনর টাউন অকল দখল করবা। আর তুমার বংশর উছিলায় দুনিয়ার হকল জাতিয়ে বরকত হাছিল করবা, কারণ তুমি আমার হুকুম মানছো।" ইব্রাহিমে তান হকলতা ইসহাকরে দিলাইলা। তাইন মুরব্বি অইয়া ফুরাফুর বুড়া বয়সো ইন্তেকাল করলা, আর তান বাপ-দাদার গেছে গিয়া আজিলা। ויהי יצחק בן 40 שנה בקחתו את רבקה בת בתואל הארמי מפדן ארם. ইসহাকে 40 বছর বয়সো তান মামুর ঘরর বইন রেবেকারে আনাইয়া বিয়া করলা। রেবেকা অইলা ফদ্দন-ইরাম দেশর অরামি বতুয়েলর ফুড়ি, অরামি লাবনর বইন। তান বউ নিয়া অলাদি আছলা, গতিকে ইসহাকে মাবুদর গেছে দোয়া করলা। মাবুদে তান দোয়া কবুল করলা, আর রেবেকার পেটো হুরুতা আইলো। হুরুতা পয়দার বালা দেখইন, হাছাউ তান পেটো জুড়র ফুয়া। অউ ফুয়াইন বড় অওয়ার বাদে ইস খুব বালা শিকারি আর মরুভূমিত ফাখাওরা অইলা। অইলে ইয়াকুব আছলা নিরাই-জিরাই, তাইন তাম্বুত থাকতা। আল্লায় কইলা, "তুমার নাম তো ইয়াকুব, অইলে মানষে তুমারে আর ইয়াকুব কইয়া ডাকতা নায়, তুমারে ইসরাইল কইবা।" তেউ তান নাম অইলো ইসরাইল। আল্লায় তানরে কইলা, "আমিউ সর্বশক্তিমান আল্লা, তুমি ফলআলা অইয়া বাড়ো, তুমা তনে এক জাতি পয়দা অইবো, ইটা অইবো বউত গুষ্টিআলা জাতি, আর তুমার খান্দানো বাদশা অকল পয়দা অইবা।"